咱的鏡頭換來看，克羅埃西亞中部遐有飼真濟羊仔，毋過逐年嘛會產生幾若千噸廢棄的羊毛無地頓，成做這環境的問題。這馬就有一个六十外歲企業家和農業機構來合作，研發專利的技術，將這个羊毛來轉做有機的肥料，打造循環經濟。克羅埃西亞中部的利卡有一大片的草埔，這个畜牧業發展的歷史是真久長。2000外年以來，一直攏是當地居民重要的經濟佮生活方式。這个羊的品種佮澳洲佮紐西蘭的無仝。利卡羊主要是欲提供予人食的。這寡羊毛的纖維質地是較粗，並無適合用來做紡織的原料。而且利卡羊毛分解是真慢，真𠢕生湠平原微生物，持續每一年產生幾若千噸的廢棄羊毛，成做當地嚴重的環境難題。毋過，一位六十外歲新創企業家的靈感，加上學者的研究開發，共危機成做是轉機。 Definitivno se vuna nakon sterilizacije može smatrati kvalitetnim organskim gnojivom zato što je prije svega sigurna za upotrebu i nema nekih štetnih nus pojava. Naravno, ono što je jako bitno, to je bitno utvrditi u kojim to dozama i kada za pojedinu kulturu ju primijeniti kako bi. 這項共羊毛轉變做有機肥料的關鍵技術是臭氧熱消毒。規个過程是先共羊毛囥佇遐2個月，予寄生蟲佮害蟲死亡，紲落來用專利機器除掉病蟲佮雜質，閣來閣進行攝氏150度的臭氧熱消毒，落尾才閣共羊毛製作做一粒一粒的肥料。 Ja mislim da je ovo najbolji primjer kružnog gospodarstva. Mi smo nešto što niko nije vidio kao vrijednost, smeće, ako možemo reći u navodnicima, pretvorili u visoko kvalitetno dušično gnojivo. 專家表示，因為羊毛會當吸收水分，這个肥料囥佇土肉當中，就親像小型的水庫，食物需要的時，就對內底吸收水分。有50%的粗羊毛是由純碳構成，這表示會當共100噸的羊毛加工做肥料，就會當佇土肉當中添大約50噸的碳，有效避免這寡碳進入大氣。也就是講，共廢棄的羊毛做肥料，也發揮減碳真明顯的效果。 Činjenica da se vuna na ovaj način iskorištava je meni jako draga i veseli me zato što i mi 除了新創業者開發出羊毛肥料的製程，利卡畜牧業者也當咧揣方法，共羊的屎再利用，來減少資源的浪費，並且對每一个生產的環節當中創造出新的經濟價值。公視新聞張淑芬編譯。